Akan tong, amat zai pobya jat. Kune, amat zai go, chow ta jat nai, pobya yari, jie amat zai yi, aga gwe yai nu do, adiga sa ipa ngu, shin lin bie zong dwa, dien bia yami. Shi, tong ba mi amat zai, 3-dimensional 3D map pi, chow ta jin pili yin, jie amat zai yi, gwe bia chan na do ming guin, different view miya, pobya yami pi bi, yang ni yang, do mo ho, ni yang ta bo vi, bao sa ta do, yang di da amat zai, Combination of color map pie, chow ta jin pili yin, asuwa amat zai dwe, tija di bong dene, do mo ho, tija di yang bong sa mu ro pie, pani ta chow, pobya jam ya, ba wen ya mi. Go, amat zai dwe, nyama ba da, do mo ho, ingli ba da go, adom yu ta di, akaya, zaga lo, do mo ho, gengena ma da ba, acha ba da pie, adom yu ta di, akaya, zaga lo, do mo ho, gengena ma ba wen yi, jino go, Nyama bada, domo ho, ingli bada pi, atandra akaya flemu, bashiyami. Tase, amat zai dwe, nyama bada, domo ho, ingli bada ma daba, acha bada pi di, sagalo, domo ho, sagalo mia bawinli, jino go, nyama bada, domo ho, ingli bada do, bada bianzoja, bashiyami. Sate, chow ta ja dwe, pobia ta do, amat zai go, nausa dwe pi, dimia nandi, todo dimia yare, kaji, Saya pun, pobiar jadi, mana zaini tak sandi. Cilen biasa do, minggu niya, domo ho, bau niya, bau niya mimpi bi. Efo, kunsa ni nasa goda sama kune sentimeter, nasa de sentimeter kumbai, tema bodo, USA tiami. Yeni, papa le, nada minggu, nazo ni tetama nga sentimeter, channel tiami. Kagui. Electronic nipin, pobya jadwin, digital double, JPG file, miosa pin, pobya ya minpi bi, 10 megabyte, 1 megabyte tamabodo, USA, pobya jad, tiyami. Akan li, atong yu jinsa ya, uzabe kwen yi, sanne, ubre bong ma, goza do, bong ma kwe ga ya, chow ta di, amadzai ban shen di, a pobya wa, Mata saya ni ada, ni umur ini sedang bah, tahun bulan saya, usaha berikut ini, jadi kena lalu ini, mata saya, mahu ni cakap saja, tapi yang ini sahaja nak tanya ni mac, cakap ada, ia kan bah, tapi saya ni ni, mahu ni yang sih dah, cakap saya ni, kaji, umur ini anak demi, sajak sahaja, mahu ni ada umur, registration app, 1908, yang jaga sedang ni. Sajak sahaja, ni apa bawa ni ure, ure yang tang sesi kune, piang zulu do ure mago ya. Sajak sahaja apa bawa ni yang ni, apa bawa ni hado, apa desain ni. Kaui ure anak mudi mika, sajak sahaja apa bawa ni ure, registration at 1908 yang jaga sedang ni, sajak sahaja apa bawa ni ure yang tang sesi kune, piang zulu do. Ubi emak aku ruh ya. Sajak sahaja emak bawa ni yang ni, emak bawa macam ha dah le. Nangai doi, si gua aduin ni, emak dekai adom yudi, emak dekai ni. Sado, emak dekai bangsen di. Siapa emak dekai pin, adom yudi, komisi, domo ho, wensamu adua. Emak dekai emak bawa ni, cakap jengo, daya wensat deh lekan di ni ma, ngan ni aduin, adom yudin saya, uzabe kuiye, kena ya mi. Jin cengkala aduin, adom yujin saya, uzabe kuiye go, achi kaiwe, ubre bomah nasa caw ya, kagai yarin lagam, ubre bomah nasa kau ya, kugan ciba yarin lagam, sangya kui si di. Sali, ni ubre sana ni, ubre kui kaba, amat zai mian go, ma bongin caw ta yarin, sajau sara ma bongin yunai, ma bongin di, caw ta mian ni, piran terin zam, magazin, domo ho. Jangan lupa, mabung di emas ini pecah, ati betinya di atau tanah pula demi ayami. Sanga, ni uri sana ni uri kue kapa, emas ini miago, mabung ni cakap ayari, emas ini go, domu jah, kombiza, domu ho, kongjaze diza, mula kanwa domu ho, kombiasi miado, lakanwa, seingat miah, segera mending di domu ho, yang mending di jenya jemiah ni. Iran terinsa. Magazin domo ho channel orang, mana saya ini pasien pecah, ati bejanya jaga duduk, thau thau mian go, pula demi ayami. Sejauh
นี่อุบลเรศนันนี่อุบลเรขวัยกาบะมาดใจด้วยต้องรู้จริงใจอุซาเบขวัยโกต้องสู้ดีชาวท่าดูดีอุบลเรอาณาไม่ดีมีกะมาบ่งเนี่ยอุบลเรเนี่ยนี่สาวเจ้าสาวเนี่ยมาบ่งเนี่ยยงเนี่ยมาบ่งเดินท่าดีมาดใจปังเชมาเข้าเลยอุซาว่าต้องสู้มุดด้วยสาวเจ้าสาวเนี่ยมาบ่งเนี่ยยงเนี่ยมาบ่งเดินท่าดีมาดใจปังเชงะเลยเบียงท่าเจ้าตัวมโห มีเบียงท่าเจ้าท่าท่ามีกูมาบ่งเนี่ยยังชิดแทนเต็มยามีสักคนชาวท่าจะเนี่ยดูปูเรตเต็มยามีท่าท่ามีเนี่ยเสร็จเลยวิกาจีมาดใจมุบังเวียนสายอ่ะคงยังยาวอยู่ด้วยมาดใจเนี่ยอุบลอาณาไม่ดีมีกะมาบ่งเนี่ยอุบลเนี่ยนี่สาวเจ้าสาวเนี่ยมาบ่งเนี่ยยงเนี่ยมาบ่งเดินท่าด้วยมาดใจตัวมโหมาบ่งมาเดินท่าด้วยเลยนั่งไงน้อย สิ่งแวดล้อมนี้มันจะเกิดต้องอยู่ในตัวมันจะใช้ดูดีถ้าดูนิยามีอภิญญ์ยิ่งมันจะใช้ด้วยต้องอยู่มีก็มีสิ่งต้องมาหาวิสามุดีเลยถ้าดูนิยามีข้าวเวข้าวเราไม่ใช่ด้วยท้าวท้ามีแค่มันเชื่อชวนพบยาท้าด้วยก็มีสิ่งต้องมาหาวิสามุดูปัสสิบากะยินโอโกแต่ต้องสนใจไม่เปลี่ยนสักสิ่งต้องอยู่จริงใจ อุซาเบคุยดีอุบลเป็นมาต้องจะเจ็ดเนี่ยต้องจะเนี่ยดูเรื่องพบยาท้าดีอุซาเบคุยเนี่ยแต่สังเกตไม่ใช่เสียสักโก้นี่อุบลเนี่ยสเนียชาวท้าบีมาบ่งเดินเวียชิดอ่ะมาดใจมีอันเนี่ยสั่งเลยว่ามาดใจบางเช่นดีชาวท้าเจ็ดเต็มตัวดีเนี่ยมาใส่ว่ามาดใจมุบังเวียใส่ยาคุยเมียกูมาบ่งเนี่ยแต่ดันชิ้นเนี่ยเดียวข้างซ้ายคุยชิดอ่ะเปลี่ยนอีกข้างบ้าต้องอยู่จริงใส่ยาอุซาเบคุยกู นี่อุบลเรศดงบ้าแต่มาท้าดีกาลาอัดเรียนข้างซ้ายคนชิดีอาการงาชาวท้าเจ้ากูเสียใจนั่นเสียแต่มาดใจมาบ่งเนี่ยชาวท้าเจ้าเนี่ยสั่งเลยว่าเอเจนซี่ก็แต่มาทบยันท้าดอข้าเจ้าเองกูอุ้ยท่านาก็แต่มาท้าดีนี่แหละได้ไปดมบีอุบลเรศบ่งมาสักคนบ่งมาคุยกับป้าแต่มาชั้นยานี่เจ้าจงดอมาดใจมาบ่งเนี่ยชาวท้าเจ้าและขยันชิดีเนี่ยกูอุบลเรศบ่งมาเสียใจ นั่งไงนอร์เรมาบ่งในชาวท่าเจ้าเต็มตัวนี่เนี่ยพี่มาบ่งในยาชีก้าแต่มาเบียมีนั่นสิเสียใจยาชีดีกาจีชาวท่าเจ้าด้วยอุบลเป็นมาสตองบ้าเช็ดเดียยันนี่นิสัยยังด้วยสิ่งเลี้ยงพี่สิอุบลเป็นมาสักคนเป็นมาคุยกับป้าเช่นนี้เป็นสมังกันตัวป้าวันจีไม่ใช่จังด้วยสิ่งเลี้ยงพี่สิอุบลเป็นมาสักคนเป็นมาคุยข้าวเวียบ้า แต่สัญญาเช่นนี้ป่าวันจีไม่ใช่จังด้วยสิ่งเลี้ยงพิเศษอาจารย์จ้าจ้าและกันยาชีดีนี่มาจะบังต้องเรียนเรียนเสียงตัวมโหชินเนจมีกูเต็มยาเย่มาบ่งเนียชีอีคุณมีเจ้าพี่ชาวท้าดูแทนจ้าจ้ายามีข้าวเวนี่อุบลเรกวยกายะแต่มาท้าดีเช่นกาละเรียนเสียงสามวันเช่นไม่ใช่เลยสัววันชาวท้าเจ้ากูสนุบีพิธีหูไม่อยู่ยามีข้าเงี้ยนี่อุบลเรกวยกายะแต่มาท้าดีเช่นกาละเรียน เป็นเส้นสามเหลี่ยมอุบลเป็นมาในสัตว์ป้องมาคุยกายะสละสามเหลี่ยมีนั่นสิเนี่ยเสียใจยาชีดีชาวท้าเจ้าด้วยมีมีเดือดเอต้องบิวกันต้องสมีมาหัวจ้ามหาเจ้าปิโรยามีสกัลลงตัวมโหสัยใบมีอากูนิอุบลเลนิอุบลเควียนยาอายาพ่อพี่เจ้าไม่ใช่เลยไม่บ่งเดินเงาที่กายเสียใจไม่ใช่เวสวะมันใจอีสกัลลงตัวมโหสัยใบมีอากู มิมิเดอูเร่ต้องอยู่กันต้องสมีมาหัวจ้ามหาเจ้าปิโรเบียนมาบ่งเนียชีอีคุณมิวเจ้าพี่ชาวท้าดูแต่จ้าจ้ายามีตัวดอชาวท้าดูอีอยากสีท้าดอมุลาอควยเอโกที่กัจเจไม่ใช่เดียสวะมหาเจ้าปิโรดีสกัลลงตัวมโหสัยบันดีชาวท้าดูอีก็มีสีตัวมโหมุนสามมุนเนสเลนยุยตีตาเทียชามูเพลย์เชนสกัลลงตัวมโหสัยบันเนสเลนยุย นาวเนี่ยชาวท้ามีชาวท้าใจมหาเจ้าบ่อโจทย์ยามูตัวมโหที่ไกมูไม่ใช่เดียนั่นสัตว์ตรงกาจีเสียใจยาชีดีชาวท้าดูกาชาวท้าลาดีไม่ได้ใจดีอุบลเป็นมาสัตว์ตรงเป็นมาคุยกาตัวมโหคารุบะชงเจ้าเดียยันเนี่ยเจ้าเวงจังเดียร์ลาวะกะมาบ่งเนี่ยชาวท้าดีเนี่ยไม่ได้มีเชื่อไม่ได้กูต้องอยู่เจ้า ต้องสวดดูมีอาจารย์ที่ได้ที่ชาวมุยาชิตาเจ้าตัวมโหนั่งไงน้อยกงดมุเนเบรย์เชื่อไม่ได้ใจกูชาวท้าดูกาตัวบอยอยู่เพียงเนื้อทรงจะเสถียรต้องเนื้อตัวเรตีได้ต้องมีเลี้ยงชิจาวลงเล่าดอ
ตัดเด็กแก่ท้าวท้ามีอาโก้ต้องขันนายดีข้าวเวสเสียยาสีดีนิ้วเรียกเวก้าอาญาเต็มยาท้าดีตัดเด็กแก่ท้าวท้ามีอาโก้เสียยาหน่ายยิ่งสมมุติชี้จังด้วยสีเดียร์อาช้าเสียหน่ายดีตัดเด็กแก่ท้าวท้ามีอาโก้ท่านแม่เต็มยาเอ็มแม่ปงเนี่ยยาสีอีคุณมีเจ้าพี่ชาวท้าดูแทนต้องขันนายดี นั่นสิเลยชาวท้าดีไม่ได้ใจดีอุ้ยบ่มาสะดงฟงมาเขวก้าตัวมโหคารูบาชนญาเนี่ยจ้องเหวี่ยงชาวท้าดูกะแต่มาท้าดีเชิงกาลาด้วยเดี๋ยวแม่นางจะมาชี้เลยสิเสียยาสีดีแต่บ่ร่ามาชนเนี่ยดูมาบ่งเนี่ยยาสีแทนเดี๋ยวแม่ยามีทั่วโตเดี๋ยวแม่ว่ากะมาบ่งเนี่ยยาสีดีชาวท้าจะตะคุลงกูพิเศษแต่ใจเดี๋ยวจะกูพิเศษยิ่งเป็นเจ้าชาวท้าดูแต จะเอาจากบีอันนี้ไปดูที่สิ่งเดียวทุกอย่างจะยังมีนั่นสังเกตมาปองเนี่ยยาสีดีต้องแบบนี้อันนี้จะใช้3D นิ้วเรียนนั่นสุดโต นิ้วเรียกเวก้าเรียนพอแบบท่าดีเฉลี่ยเนี่ยป่าวเวนดีพิเศษมาป่าวเวนดีพิเศษอสุวะอเมริกาโก้มาป่าวเนี่ยเวมาบิวยานั่นสั่งเช้ามาป่าวเนี่ยยาสีดีอุ้งเรียกป่าวมานั่นสั่งอ่ะป่าวมาเขวข้าอียาอเมริกาเองมาป่าวเนี่ยชาวท่าจะโก้ทุกอย่างจะยาเรียนเอาบารูป่าวเวียมีกาจีชาวท่าดูดีอเมริกาเนี่ยเลยสาบีโซข้าเวชาวท่าดูดีโกเซเลแค่ท่าเลย โกเซเลอีอันนี้นั่งงานด้านซีซีกับยาอันนี้เนี่ยเลยสาบีโซข้างเงี้ยอเมริกาอีพอบีอาเจ้ากาจีมาบ่งเนี่ยเบียร์ชาวท้าดีอเมริกาอีนั่นแม่เนี่ยเสียมีอ่ะง่ะชาวท้าจะด้วยเตียนตอนดีเยสเวนเนี่ยชาวท้าจะนั่นแบบซาลงชาวท้าดูดีอุซาเบคุยยาสีเย่ต้องส่งเลยอุซาเบคุยยี่บ้าเฉลี่ยมีอ่ะซาเลยชาวท้าดูกะ มิมิเดอร์เรตต้องมีเงินจ้างสมีมาหัวจ้าเมื่อหาเจ็บอยู่ดีอเมริกาดีเอสไอบายสาวเกว่าชาวท้าดีอเมริกาดีจะเสียเท่าต้องมีเงินจ้างที่ด่าที่ชาวมุชิจ้างโจจ้างพอบีอาเจียมีสามเมื่อสู้เป้าหมายอเมริกาดีตัวมโหตีมาบิวอเมริกาด้วยมาบ่งเรียนชาวท้าจีนพี่บ้าก็เสียอเมริกาเนี่ยเสียเลนดีเฉลี่ยมีอ่ะข้างชาวเตียนเลยชาวท้าจีนนั่นสักคนเนี่ยชาวท้าดูดีชาวท้าจะโก แต่มาเช่นนี้อันนี้เป็นสิ่งสำคัญอย่างจะต้องจ้าจ้าและขยันสิ่งนี้มาจะบังตรงเดียดด้วยไล่หน้าอย่างเปียกกับมูจ้าแม้จะใช้มาบ่งเนี่ยชาวท้าจะนี่เสร็จแล้วดีคนเยี่ยงส่งเชื่อมุ่งพิบอสิมีสบากะไล่หน้าอย่างเปียกกับมูจ้าส่งลูกขยันดีนี่มาจะบังชาวเสียด้วยแม้จะใช้มาบ่งเดียดด้วยชาวลาบงจ้า DM3片มาบ่งเนี่ยยังสิ่งเดียดเปียกเลยชาวท้าหนังดีนั่นสิเนี่ยอุบลีนั่นสักคนอย่า เจ้าเลี้ยงชาวท้ายาเรนเอาบารูอันนี้ต้องบ่าวยามีกาจีชาวท้าจะนั่นแบบข้าวเกวชาวท้าดูดีโกเซเลแค่ท่าเลี้ยงโกเซเลอีอันนี้นั่งงานด้านซีซีกับยามันเนี่ยเลี้ยงสาบีโซข้างเงี้ยชาวท้าดูดีโกเซเลแค่ท่าเลี้ยงโกเซเลอีอันนี้นั่งงานด้านซีซีกับยามันเนี่ยเลี้ยงสาบีโซชาวลาบงจัน DM2โกปูเรตเดียามีชาวท้าดูดีเมียเรนในทางดีนั่งงานโดมโหแต่ยังเว้นลงงานดีสียานั่งงานดีนั่งงานนอนเรมาห้องเลี้ยงแล้วข้างนู้น มีเรื่องในทางที่นั่งงานตัวมโหแต่ยังเว้นลงงานดีสียานั่งงานนั่นโน้ตทรีปับเลก้ามันกันจ้าเท่ากันดีชาวลาบงจัน DM2ไม่ดูโกปูเรตเดียามีกาจีเจ้าเลี้ยงชาวท้าจีนด้วยเป็นตัวยามีอาคาจิ้งเว็บประมาณนั้นเนี่ยอาคาจิ้งเว็บเป็นตัวมีจ้าเท่าท่านั่นสักโกมาบอกเนี่ยยาสีดีเจ้าเลี้ยงชาวท้าจีนในเซลล์เว่กาจีเชลเลียเป็นสมุนไพรจ้า ด้วยสิ่งใดเจ้าจะรับไปบดีนี้มาจะบังตรงใจด้วยเป็นเส้นสามเหลี่ยมชาวท้าดูแทนเจ้าจะยามีข้าวเวชาวท้าดูกะนี่อุ้มเรื่องเกี่ยวกับยาแต่มาท้าดีเชิงกาละด้วยเป็นเส้นสามเหลี่ยมไม่ใช่เลยอสุวะชาวท้าเสียดีเปียดดีหูไม่อยู่ยามีข้าวเวเชลเลียเป็นสองจ้าด้วยสิ่งใดเจ้าจะ